陳雲輝，你毋係講阿花姐分你鐳啊，事實啊。陳雲輝自家公平起見啊，你了自家公平起見了，陳雲輝了啊，𠊎就開个聲分你聽，看係阿花姐分你鐳，係你佮阿花姐討鐳了。你兜儕做事情真正無效率个，生無面个，毋知效率个。該儕乜有陳雲輝，你了，你敢講阿花姐，你看了，你看了陳雲輝，你看啊，佢吊頸个索還讓分阿花姐看，你看了啊。你陳雲輝，𠊎毋係講愛爭你毋爭佢个咧，陳雲輝咧，自家人生了。你罵阿花姐仰，你敢講該鐳係阿花姐分你kan？你做麼仰瞞阿花姐？𠊎問你哈。該你單儕佮佢討鐳个，陳雲輝做麼你會講阿花姐會乜有分你這這个个啊？事實𠊎人這朋友家，𠊎人這𠊎知道，啊，每隻人做毋對這𠊎一樣愛出來罵佢啊，毋好啊，自家人生啊，阿花姐算有咯，佮你兜儕毋相認識个，這講佢講白條分你兜儕，這還愛知人好啊，毋好緊罵人啊，再講，你留番生跌了，該乜有該罪啊，毋好做到臭啊。該會知咯，若細人咯，會責咯，若子孫啊，再講，你看若陳雲輝，你往擺你佮阿花姐討鐳，你望下，你吊頸索頸寄分阿花姐看啊，你自家看咯。你寄分阿花姐看，佢意思阿花姐毋免寄鐳分佢，你佢吊頸死哇。事實𠊎係毋係講愛笑你，你陳雲輝呢，自家毋好啊，毋好啊。啊，叫佢無鐳啊，啊，白賊啊，會吊頸死哦，你聽佢，佢佮阿花姐講啊。叫佢安排佢倈轉山口洋啊。該你都無做事，你安排你倈轉來乜買陳雲輝。啊，你食飯你都愛佮阿花姐討鐳啊，你喊你倈轉來做麼？你倈買啊，巴生天你老妹毋好咩？你喊你倈，今仔阿花姐會寄鐳分你，帶你倈轉啊，比佢講笑啊。你本事佢識係無？係無啊，自家，你敢毋好喊你倈子轉來咯，係無啊，等佢跈你老妹啊，該你變，根本上你騙阿花姐鐳啊，你阿拉山講喊阿花姐寄鐳分你倈子轉，你騙阿花姐鐳kan？啊？啊。會恁聽毋清吼。你講阿花姐騙佢，毋係佢騙阿花姐。該你直去直轉佮佢討鐳，佢毋閃你。係無啊，你直去直轉佮阿花姐借鐳討鐳啊，佢毋閃你，𠊎都閃啊，講真。該你又毋係佮佢做朋友，你又佮佢鐳做朋友，你識佮阿強一樣啊。你佮阿花姐鐳做朋友，你直去直轉來佮佢講鐳，直去直轉來佮佢講鐳啊。該樣係，啊，生氣哦，這班人真个會嚇死下去啊！啊，會樣冤枉个，哼！你看下啦。該意思啊，喊阿花姐陳雲輝，自家人生了，阿花姐算有咯。了，你買梳化，你也喊佢寄20條分你。哈，阿花姐係你買啥事？𠊎問你，陳雲輝，你喊佢寄來1輪、2輪。今下了，你阿花姐毋會寄分你鐳了，你又講壞佢。哈，你又講壞佢。你到時拿𠊎名來騙阿花姐鐳，𠊎吂殺你，你倒轉來殺𠊎，你也無好欸。啊，阿妹香港个polisi佮印尼polisi合作啊。啊，𠊎，你拿𠊎名來騙阿花姐鐳，𠊎吂殺你，你殺𠊎啊？真正好笑欸。啊，你拿𠊎名來騙阿花姐鐳啊？你講該廟下龍裡3日無話好講啊，該來啥會？啊，𠊎吂殺你，你到時就會殺𠊎哈？今下係買啥，該招買啥？愛喊𠊎轉去印尼見polisi，叫𠊎轉去印尼見麼polisi？有捉都捉你啊，捉𠊎咩？啊，係𠊎該招你，你該招𠊎，你騙人鐳拿𠊎名啊？啊，你恁強講話，你有啥哈？你咩，你有照鏡無啊？哈？頭先𠊎無佮你有啥講，你騙阿花姐鐳了，你帶𠊎名啊？佢也調倒轉了，佢講喊𠊎佮阿花姐轉印尼愛去polisi廳了啊。哎喲，𠊎會笑死聽到啊！啊？這係叫惡人先告狀啊，你知吼？𠊎香港話講惡人先告狀啊。佢先拿𠊎名賣啊，騙阿花姐鐳吼，佢拿倒轉，佢講喊𠊎轉印尼，兩班人報警了話，你聽下，講喊𠊎廟下龍，佮阿花姐轉印尼了，愛報警了話。啊，應該langsung捉你啊，毋使捉，毋使喊𠊎佮阿花姐轉印尼啊，這你小強啊，你這騙阿花姐鐳啊，你佮該玉妹兩儕騙阿花姐鐳了，你帶𠊎名啊，你講印尼个polisi佮香港个polisi合作啊。這小強，你又講你幾擺嘛，當然你騙阿花姐鐳，你𠊎佮阿花姐相吵，你就先干涉𠊎生事啦。今日你到啊轉就講，還問𠊎愛轉印尼無了，佢講啊，問阿花姐愛轉印尼無？該鐳你辦到𠊎啥都無事情嘛，你借阿花姐叫你辦係幾好啊？麼儕喊你佮人借鐳無本事辦啊，分人洗啦。啊，你別講，別講，恁生氣个話哈。該你佮阿花姐借鐳，你借到你啥，毋係哦，你啥阿花姐，阿花姐打電分你毋會聽，寄信分你毋會回，啊，你佮你啥阿花姐，阿花姐講佢借鐳分你kan，特別你毋會聽阿花姐電話，佢打分你毋會聽啊。你知哦，你今下到啊，轉來佢講愛喊𠊎佮麼个啊，花姐轉去印尼話，愛問𠊎lapor阿妹見polisi話，啊，lapor你啊，lapor你騙出啊！你騙阿花姐鐳，你帶𠊎名啊，你講印尼个polisi佮香港个polisi合作啊，叫寄該封信來啊！你無詐癲扮，人家講無詐癲扮傻啦，你這，你講，你先講，你先帶polisi騙阿花姐鐳啊，你這。哈？你聽下。那，你阿青佮玉妹係你先惹𠊎，定係𠊎先惹你啊？啊，玉妹阿青，𠊎想問你兩聲。這你幾擺了，該好多年前了，係你先惹𠊎，定係𠊎先惹你兩聲？係你兩聲先惹𠊎，係你玉妹佮阿青先惹𠊎廟下龍，定係𠊎先惹你啊？這擺該兩三年前了，係毋係你先惹𠊎啊？係毋係你講印尼个polisi佮香港个polisi合作啊，捉𠊎啊？係毋係你兩儕先惹𠊎？當尾今下跌啊，轉為𠊎有罪呐？當尾為𠊎有罪啊？當尾為喊𠊎佮阿花姐轉，該鐳你辦忒个，你啊佮𠊎道歉又無生事哇？青啊喂，你佮阿花姐借鐳辦忒个，你佮𠊎道歉又無生事哇？該你先惹𠊎个東西。你騙阿花姐鐳，該你講，印尼个polisi佮香港个polisi合作，仰寄該封信星期三寄來啊？今下有寄到嗎？無，該你毋得你騙人咯，騙人你都愛拿𠊎名啦，你都愛賣𠊎名聲啊，青，𠊎想愛問你啊，今下這加緊只顧去尋你，你頭先你講麼个？啊，你講喊𠊎敢轉印尼無啊？𠊎轉去印尼做麼个你算你嘴無啊？你喊𠊎廟下龍轉印尼，佮你算嘴無啊？啊，𠊎有麼个罪？𠊎問你，𠊎罪也會來啊？該你賣𠊎名聲欸，你騙阿花姐鐳，啊，你騙阿花姐鐳，你賣𠊎名聲欸，𠊎佮阿花姐相吵，你佮玉妹兩儕講印尼个policy，啊，你愛聽阿花姐哦，佢技術个聲啊，還有哪錄去啊？啊，你聽佢，佮無佮玉妹講啊，講喊阿青啊，印尼，喊印尼个policy搣𠊎啊，講啊，佮新寄來香港啊，還會調𠊎老公去了啊，你兜儕騙人个鐳咧，拿𠊎名个吂調殺人，你今下倒轉覺得𠊎有罪啊？啊，你覺得𠊎有罪係無？你袂恁聽講話，哈，你真正个，你有啥真正个有讀書个人啊，無搞个嘿。你這班人全部讀有書个啊？啊？你講你形象吼，你這形象咧，你識會分阿花姐相信你哇？你這形象你講𠊎揚出去，你意思麼个𠊎揚你形象𠊎袂使啦？你像你毋會分人滅你形象，你形象當初你無寄分阿花姐，係無啊？你寄分阿花姐，你意思麼个？你意思係分阿花姐相信你啊？這借到鐳分你啊？Tapi你借鐳个你敢失蹤，你這人敢進化你啊？今下這你意思𠊎滅你相𠊎有罪啊？哈？你毋會先帶𠊎名啊，就擺滅你相𠊎無問你啊？你毋會先帶𠊎名講印尼个policy佮香港个policy合作啊，就擺滅你相？啊，係毋係你先帶𠊎名啊，騙阿花姐鐳啊？今下你喊𠊎轉印尼搣賣人，𠊎想問你，請佮你算嘴無啊？哈，你喊𠊎廟下龍轉印尼搣賣先啊？𠊎有麼个罪啊？你佮𠊎討錢啊？你知啊，你拿𠊎名騙人个鐳啊？你莫講啊，你恁厲害啊！你莫拿哦，你讀有書，你拿𠊎名騙阿花姐鐳啊？知啊，豬狗禽獸。啊，今下佢講問𠊎佮阿花姐敢轉喎，去policy了啊，你聽下。𠊎袂漚生，你聽到啊？𠊎袂漚聾啊，看啊，青面面面啊。哈？你帶𠊎名騙阿花姐鐳，佢啦倒轉，佢講，還問𠊎敢轉印尼無啊？佢講𠊎三日幾幾點點啊，毋會，毋會，意思毋會睬𠊎啊，你知啊？啊，你聽，你聽，這生前夫啊，你這都，這有个陳雲輝个，這多數陳雲輝咧，該陳雲輝咧，也做人毋對个，你知啊？佢屙屎毋出，佢也佮阿花姐講，係屙尿毋出也佮阿花姐講，係啊，佢細貨愛轉印尼，巴生轉山雞樣也佮阿花姐講，佢麼个都佮阿花姐講，佢也跌啊轉來，佢講，跟人家講，佢跟人無理佢，𠊎分你看下先啊，你等來先啊。你陳雲輝咧，𠊎是無講，𠊎人這朋友，𠊎人公道啊。毋係講，毋係𠊎生性啊，會打你啊，毋係，自家講个公平个，無人你了。你个人生啊，這人家借你鐳分你了，你毋好倒轉來亡分人啊。你看佢，你看佢講話啊，你得你下來，你忘記你聽个陳雲輝講無？啊，你得你聽佢講無？先你聽你袂錯話。 啊, kena, naik pengangguran yang penting kan yang pokoknya yang mesti yang pokoknya mau kita pun pengangguran punya itu ah. Ah, yang mana? Jadi, main nipu kan? Ni mesti ah, yang pakai celana dia si tipu pakai lu yang dia si nyame ah. Dia orang kong ah. 嗱，佢講佢無底部阿花姐鐳，佢講阿花姐分佢个鐳間，麼儕都看到，聽到毋做得啊。事實，這尾這事實，這阿花姐也無喊𠊎罵，喊無人，人啊，這過毋得自家一關啊，你這朋友家，阿花姐都好好恁衰過啦，你這。因為阿花姐人家見人順，𠊎毋知啊，人家講阿花姐有幾多毒个心，有幾多壞講𠊎樣般。Tapi𠊎廟下龍這原諒阿花姐，這因為有𠊎有罵佢，佢樣般都會壓。了，阿花姐也分𠊎罵過，因為佢都會壓，佢你𠊎搣佢，佢搣你，tapi佢出恁多鐳啊。這朋友間，你這班人在看阿花姐，啊，聽到𠊎佮佢相吵，你就心灰意冷啊，你了。你看佢个人了，你愛了，你就入啊，了參入佢啊，參入佢，你是毋係幫佢，你是解佢鐳哇？啊，你這班人了，一隻國隻樣解佢鐳，今下倒轉還會咬佢，還無放過阿花姐，倒去倒轉來罵佢啊，佢都無selamat，𠊎問你，啊，阿花姐喊到你係無？啊，佢个意思還係喊阿花姐轉去印尼，愛lapor阿花姐，不是倒轉來lapor佢哇。啊，其實這東西這，該人啊，目珠毋會破這，一下看到知啊。你阿青呢，你小心，你先惹𠊎先啊，你佮玉妹兩儕先惹𠊎啊。啊，你佮，𠊎佮阿花姐相吵，你問阿花姐，啊，講印尼个polisi佮香港个polisi合作，意思愛騙阿花姐鐳間。啊，過來今下咧，𠊎立若神像，該神像𠊎立出來，佢講佢毋會生了點點了，佢講啊。啊，喲，辦哦，辦哦，辦哦，你無先搣𠊎，𠊎就辦搣你，𠊎問你。啊，你騙阿花姐鐳，你就買賣𠊎名聲，𠊎問你。啊，這是係陳雲輝个，這陳雲輝東西𠊎分你看。 其實，Tampalak樣形來个啊，啊，這客語兜个Tampalak啊。啊，該咪說樣形咯，喊𠊎佮佢交關个巴結啊，𠊎無佮佢交關，佮𠊎借五條件个無fit轉，𠊎無借分佢啊，啊，佢結果佢咪殺𠊎咯。啊，佢喊咪切樣形咯，佮陳雲輝一樣樣个話，啊，兩隻一擔擔个話，係無啦，喊妹？咪切樣形了。啊，你切生下，你聽話切，分明𠊎毋會壓你，你會講𠊎癲子嘛，嘛，該𠊎一路，𠊎都講話，你，𠊎多數係講這生死話搣出來，多數10隻有九隻啊，毋會講10隻啊，毋會講10。到鐳買年了，係無啦？啊，講佢無，肚屎飢，無食飯个了，無鐳好買飯食了啊，該你，該係𠊎開嘴tolong佢啊，該上禮拜講啊，叫𠊎開嘴tolong佢啊，係無啦？講𠊎會全部都講哦，佢單儕个會啊，係嘛？判人講會啊，該所以𠊎咪切佢分你帶儕多少，你帶儕去聽，你帶儕有分明咯，係無啦？𠊎無寄分你帶儕聽，你帶儕毋知啊嘛，聽佢講个會。啊，係無啦，𠊎又毋需要講會啊，𠊎切落來真貴个寄出分你帶儕聽，你帶儕好知哇。著無嘛，妹？咪切樣形咯，講恁多無意思啊嘛，係無啦？該個个生死，不過該日佢上禮拜前該講，𠊎tolong佢麼个嘛，講𠊎會兩半兩半啊嘛，啊，你帶儕咪好聽了，該粒哩哩，啊，然後佢生講𠊎會，係無啦？打電話該個个，個个毋會講佢啦，係無啦？該吵吵鬧鬧啦，相吵个啦，係啊。啊，賠名譽，你賠名譽分𠊎啊？你兜儕賠名譽分𠊎啊？有影咩？你買，拿𠊎名來騙人个鐳啊？你無見過，無多些落來啊？無有佢啊？哈？如果講哦，賠名聲、賠名譽咧，你啊，請甲玉妹，你先賠𠊎名譽先啊。對啊，你愛賠𠊎名譽先啊，你係麼儕先贏？啊，你係麼儕先贏？𠊎問你，係𠊎贏你先，係你贏𠊎先？今日倒轉去問啊，𠊎佮阿花姐愛轉印尼無啊？佢意思愛拉撥𠊎佮阿花姐，你愛條件咩啊？你一定係條件咩？你以為你出愛優秀啊？你會，你買，你買啊？你salah咧，你哪會terbalik來搣你啊？啊？Salah係你哇？既然你覺得salah係𠊎咩？哎喲，你兜儕搞麼東西？𠊎問你哈，今日你騙了，敢係你先搣𠊎？你先搣𠊎敢？今日倒轉去拉撥𠊎哇，佮阿花姐哇。佢問𠊎，還問𠊎花姐，少轉你敢轉印尼無？佢問啊。哈？你騙阿花姐鐳，哈，騙19條半。啊，騙阿花姐鐳19條半。啊，請到騙阿花姐幾百條。啊，𠊎這，𠊎都，你都拿𠊎名聲來賣啊。今日𠊎罵你啊，這應該啊。如果你無答應𠊎一句啊，這無答應苗下龍一句，這𠊎毋可能出來罵你啊。你這，你騙𠊎，騙阿花姐鐳，你答應𠊎名啊。今日倒轉去問𠊎敢轉印尼無？你還个意思愛拉撥𠊎哇？啊，今日𠊎錯，𠊎係𠊎錯先，係你兜儕錯先啊？你兜儕騙阿花姐鐳，做麼拿𠊎名啊？𠊎問你啊，條件咩？你兜儕做麼會講話會terbalik个哈？你咩知啊，請？你講話做麼terbalik啊？今下係你salah先喎，你先贏𠊎喎。啊，你佮玉妹兩儕先贏𠊎阿花姐面前喎。呀，今下你倒轉來會告𠊎个，倒轉來告𠊎，毋係𠊎告你个咩？哈，毋係𠊎告你个咩？做麼會倒轉你告𠊎，𠊎很生氣啊！𠊎聽好了，會係恁好笑哦。𠊎係毋係講恁樣佮你儕相吵，𠊎當你儕佮你儕毋正常啊！你這，你印尼有个人啊，全部都毋正常啊！這你還講你正常咧，你毋係恁樣形啊？弟弟係你salah咧，請咧你弟弟你salah咧，你倒轉來摎𠊎salah先啊！哎，你做人無恁bangsat啊，你少啊，花姐鐳無辦啊，人想多alasan啊。事實呢，你知這片都係陳雲輝个片，這片有个。頭先𠊎罵都罵青，因為該電子去尋佢啦，佢講問𠊎苗下龍，該意思𠊎搣該个神像啊，該意思𠊎搣該个神像啊，佢意思該神像啊，哪搣出去啊？啊，該意思該个神像啊，不要。𠊎尋下該神像先。該意思該个神像啊，𠊎擸出去啊，你想你毋會分人擸你少啊，花姐鐳你哪辦个？係啊，你賣𠊎名聲都賣人，𠊎問你啊。該神像不要。你賣𠊎名聲都賣啊，𠊎事實了，𠊎係毋會跈你電子个聲音好叫啊呐。啊，花姐分你，分啊，該電子鼓勵了，分你講，用你家己減無fit啊，你哪辦緊啊，該八路。該啊，花姐本來有分佢啊，你哪吞，你貪走啊。對啊，你也請了，你還轉緊啊，該鐳本來啊，花姐有分佢个，你也請食忒啊，該鐳啊。自家人生無樣啊，你啊，佢都八七啊，你看佢叫八七，你看佢日缺夜缺，佢缺乜佢缺个五條半个鐳啊，減無fit个你了。事實啊，花姐講分你，佢講分你，毋會分你做得哈。但係你會緊缺佢啦，𠊎問你啊，𠊎講分你，𠊎倒轉𠊎講毋會分，毋做得咩？有罪啊！真正會笑死啊！係啊，阿花姐有講分你啊，佢阿花姐倒轉講毋會分你，毋做得咩？有講會分你，tapi毋會分啊，我今下毋會分你啊，來分啊。會恁生氣啊，會仰作人个嘛。事實咧，陳雲輝呢，真過分啊！佢這佮阿花姐討論間，你看佢吊頸，佢佮花姐講，無飯好食，又佮花姐講啊，開分你聽啦，就先開到第二間。你陳雲輝你，會開。 阿妹，阿妹，剛剛佮佢講話，這時時佢緊係逼𠊎喊佢，佢該10條分佢，𠊎毋會佢，毋會佢，佢乜罵𠊎咯。係無啦，阿妹，𠊎乜喊佢佮佢，𠊎乜佮佢切理切理講咯，係無啦？啊，佮佢切理切理講啊，𠊎講，自家敢會知啦，敢會分明啦，係無啦？佢切理切理又佮𠊎拗過嘴个。係無啦？佢又佮𠊎拗過嘴个，佢切理切理，所以𠊎乜佮佢講咯，你佮佢打愛情，𠊎樣講佢毋會salah咯，係無？然後你佮佢打愛情咯，𠊎分了佢10條鐳佢，啊，毋佢做下事分𠊎看佢講好嘛，佢來帶轉來，你帶轉來嘛，10條鐳，係無啦？那帶你來轉了嘛，佢佮𠊎討10條鐳，係無啦？啊，討了啊，不來，禮拜𠊎佢分佢拜一，佢還佮𠊎討啊，係無啦？啊，剛剛乜跟佢切理切理講咯，𠊎講𠊎毋曉，𠊎毋曉再寄分佢咯。 那，你陳雲輝你幾過分啊？啊，你禮拜阿花姐寄你10條分你，你拜一又佮阿花姐討加10條啊？你想到阿花姐係你買衫啊？問你陳雲輝你會笑你無？啊，你啊，你得粒哦，你無佮花姐討鐳？啊，你都欠花姐，你無佮佢討鐳？那，你目的切切啊，陳雲輝，生下人家毋會毋中意咧，陳雲輝，𠊎也毋會講。哦，陳雲輝佮𠊎無生事，𠊎毋會講你，𠊎人公道啊。你啊，你阿花姐也無喊𠊎欠，tapi𠊎聽你也樣講，阿花姐咧，你恁過分啊，陳雲輝。該鐳係分你啊，你去銀行借，你還來還佢，買，還佢，買啊，還佢，買啊利息啊，你人講啊。對啊，你去銀行借鐳，你還愛還利息，而家阿花姐分你啊，38條啊。雖然毋係恁多，你，tapi你都愛知感謝，你還愛罵人，你頭先這貨講你，你聽下啦，朋友家，你聽到你會壓無？佢講佢其實底部阿花姐鐳啊，該你倒去倒轉佮佢討鐳，雖然你佮佢討，佢分你係錯，tapi你乜愛感謝佢哈，你聽下啦，啊，該啥陳雲輝，你過毋過分做人啊？你聽你講个喂。 阿花姐鐳，𠊎表示你咩啊？你亂講話啊？ 你聽下先。 哎哇，你麼你不啊？你咩知啊？你花姐出來，𠊎表示底部花姐鐳，𠊎表示你咩啊？你亂講。 你講你去花工，你無底部花姐，𠊎人做人个公平啊，朋友，𠊎毋係講，哦，𠊎佮你啊，陳雲輝好，𠊎就愛講，你也會𠊎毋係哦，𠊎人係毋一樣个人啊，你知啊？你看你做一滴東西，你會吊頸死，血肉乾花姐買死，你又毋係个親戚，又毋係个倈子，又毋係个買衫，哎，你愛死乜去死哦，你佮花姐講話，你想到你陳雲輝會死，花姐會叫啊，會痛心嘛？啊，該意思花姐毋免分你去吊頸死哦，你看佢。啊，你陳雲輝啊，買沙發啦，你看佢喊阿花姐分20條去買沙發哇。啊，你愛買沙發，你愛做工，自家單儕去做事啊，你都要賺鐳買沙發啊。馬上你喊阿花姐分你。係無啦，係你翕條無啦啊？你嘛啊，你該下你又講人家無問，事實陳雲輝，𠊎係毋係愛開若牌个陳雲輝，因為你講个話真恁過分，你聽你啊，你講話你看你，你喊阿花姐出來，你講緊你無底部阿花姐咯，tapi啊，你阿花姐講你，你自家聽哦啊。你講你句話間啊，你到該目的切切啊，你看你有底部花姐鐳無？所以你陳雲輝，你真真个，你講話𠊎後生也聽到啊。 講了切哩切哩，𠊎又多攏我佢恁多鐳。你都曉話Tampalak咯，哈？會較先談咯，既然你第二，你係毋係Tampalak無啦？第一Tampalak，第二Tampalak了緊哈？為咗恁硬人咯啊？為咗恁硬想。 那佢做麼个花姐會答到你人个名呢？該意思啊，花姐毋免分佢鐳啦，佢愛拆該神壇啊，佢拿該神壇來威嚇花姐啊。啊，陳雲輝啊，意思佢佮花姐討鐳，花姐敢毋會分佢鐳。佢講你毋會分𠊎鐳哈，𠊎就拆該神壇來威嚇佢，佢講啊，佢哄嚇花姐哇。該你係毋係毋對啊？你拆毋拆咯，係無啦，陳雲輝？你又毋係阿花姐个買啥？係啊，你阿花姐毋免分你鐳，你又愛拆該神壇來威嚇佢。阿花姐毋係講啊，你切像該人，像該隻樣啊。呀，人家毋會分佢鐳，langsung拿該香爐把佢漚落哥隆包肚意思啊。阿花姐就漚轉佢，你這樣分明啊。啊，你還講你無哄嚇阿花姐，你看你阿花姐毋免分你鐳，你講阿花姐聽愛拆你神壇來漚忒佢啊。啊，你當面你會仰形啊？𠊎問你哈，你有啥真正做人啊？這愛有一隻良心啊！朋友家自家人生啊，啊，算阿花姐好咯，真正啊，𠊎看阿花姐真正个一隻好人啊。其實分你鐳啊，還倒轉來分你樣罵咒佢啊，你叫無啥啦嘛，還有兜啊，這無分到家鐳還頂掉啊。人日日樣立人阿花姐名啊，細細講佢，阿花姐做人毋對了，兩般毋對。佢分人騙來幹到鐳，佢還毋對啊。佢若係阿花姐騙人鐳，定係你有啥騙佢鐳啊？還毋對啊！阿花姐還毋對啊！哎，𠊎真真服，哎，你會可能阿花姐無讀過書，𠊎兜儕無讀過書，你有啥有讀過書啊？對啊，你salah个人啊，terbalik啊！這你兜儕salah，這terbalik，阿花姐這都benar，這你講佢salah。哎喲，𠊎會笑死哦，聽到啊！真正𠊎笑哦，生氣哦，世界上還有恁癲之人啊，嘿！你毋知識時代啊，𠊎笑了，你可能你班人係識時代啊，你識時代人啊。 你兩隻啊，Tampalak又係樣，你又係樣。 哈？ 𠊎今下講哦，你先談，你先談。喂，你拆毋拆，又毋關𠊎事，係嘛啦？你搣靚个靚个，靚毋靚，搣好毋好啊？佢啊，你搣了，拆忒，又毋關𠊎事，𠊎都無怨你。啊，你莫講𠊎怨你，𠊎有佮你講了好好啊，你該你，𠊎講啊，最後10，一輪了吧，𠊎講𠊎10條，係講你無做到下10分𠊎看，𠊎該有佮你講，啊，你無做到下10分𠊎看，啊，𠊎講𠊎都，你都跟𠊎毋到了，𠊎講啊。啊，𠊎就有恁樣講緊，啊，你講，啊，𠊎毋會，啊，你會做到分𠊎看，你也會做到分𠊎看啊，你無做到分𠊎看啊。 該意思講，花姐討10條帶个倈子轉啊，tapi10條不寄哩，分佢啊，佢無帶个倈子轉啊。該其實騙你啊，花姐咯，佢帶个倈子轉啊，食屎咩，聽佢啊。啊，你愛鐳呢，你啊，你陳雲輝，你alasan呢，就講這講該，哎，把阿花姐吹過同情，同情你。哎，又講帶你來轉啊，你弟弟你無頭無路，你食兩餐都難个人啊。你倈子聽你姐，聽你老妹巴上啊，你都毋知愛你个帶了啊。呀，你求神拜佛了啊，你還分佢還喊佢轉來生个樣乜買，食你屎啊，你陳雲輝屙屎分你來食係買？啊？你講乜你無騙，你無恁樣講，那你也等到阿花姐鐳啊，那你先用講這講該，你把阿花姐同情你啊？呀，你講帶你倈子轉，係阿花姐先相信你，係𠊎寄个幾百毛分你啊，莫講10條啊，半條幾百毛都無寄分你啊。那你騙人騙到手个啊？呀，今日你還倒轉來罵阿花姐講你無騙佢鐳年強。 𠊎今下講哦，你先談，你先，喂，你拆毋拆，又毋關𠊎。 無變个。𠊎也無會用這个，𠊎買你都買你買該都無用哦，煩死啊。 你買你買該無論你佮花姐講到麼个呢？朋友講毋好寄恁多東西來，朋友。係仰看就好啊，這樣，莫寄來寄去，莫笑，莫笑這樣。啊，你無鐳，你佮花姐講做麼个呐？你無鐳，做麼个你毋會尋無工來做呐？啊，你無鐳，你毋會佮若姆若爸講啊，咩陳雲輝？你佮花姐講做麼个呐？啊，煙又掉啊，又無鐳好買煙了，你聽下。你係癲子無？𠊎問你，你佮阿花姐講啊，買陳雲輝煙又掉了啊，無鐳好買煙了。你煙掉無鐳，你買煙了咧，你先愛做工嘛，係無呐？人家分你又毋相同，你佮阿花姐講做麼个呐？𠊎問你，哈，煙掉無鐳好買煙了，你聽下。 姐，分兩三條買煙了，姐。哎喲，𠊎東西無買東西恁分哦，係吧？𠊎叫鐳啊，𠊎會煩死个，老好。 佢喊阿花姐分兩三條買煙了啊。你啊，佢意思分兩三條毋係買煙了，朋友，佢分佢買飯食啊，分佢鐳買飯食啊，買煙了。佢一隻烏蠅哥，佢買煙了，買啥去食？係無呐，自家想都想到啊！你毋係講有老公老婆，有子女樣形啊，啊，有人去若屋拜年，你一條烏蠅哥，啊，毋用得去若屋拜年呐。該意思佮阿花姐討鐳食飯啊，你這過年無鐳好買飯食啊。 𠊎過擔心你問你啦，因為你有人也賺啦，賺出來會話你這個，我自家講用也會用，你都毋分明，也無變啦，自家也毋敢多講啦，也感謝你啦，花姐。𠊎也知曉你了啦，啊，電話分你打都無變，你好咯，樣看。啊，你會打工个，𠊎會無騙你，你無計𠊎，花姐。有無啦？𠊎意思𠊎相信呢，該天會救𠊎。你把人个真正下來比較，這樣人也，哦，你有天𠊎放下，你放𠊎床用个，反正你特別你還能用人講，𠊎無變咯。 叫佢希望阿花姐牽佢行啊，賺到有萬个。該你日日都屋下做啊，吵都無半日條，日日也去也會賺鐳分阿花姐，菜哥誒。啊，你講阿花姐咪好，𠊎翻看聽格林。 用做个咧，𠊎過擔心你問你啦，因為你有人也賺啦，賺出來會話。 該意思阿花姐救你佢咧，又愛罵佢，定係又愛講佢恁樣啊？你人家講你罵你，該係因為你太過分你了，佢點佮花姐討鐳啊，恁過分啊，跟你講啦，看下先。 我自家講用也會用，你都毋分明，也無變啦，自家也毋敢多講啦，也感謝你啦，花姐。𠊎也知曉你了啦，啊，電話分你打都無變，你好咯，樣看。啊，你會打工个，𠊎會無騙你，你無計𠊎，花姐。有無啦？𠊎意思𠊎相信呢，該天會救𠊎。 哦，你乜等該天救你了。係啊，朋友家，你乜等該天救你了哈？該本日啊，𠊎朋友還救你啊，𠊎費事講你啊，陳雲輝。對啊，你識等人救了，你該天後救你，你等人救啊，見香港、台灣阿姐救你啊。事實𠊎也毋係講愛講壞佢了，朋友家，𠊎同佢講你，啊，佢啊，你直接佢講會恁過分啊，你直啊，你了，佢講會恁過分啊。同埋你阿花姐你騙是佢嚟請求分𠊎，𠊎毋會笑你啊，陳雲輝。你講會講恁好聽。 你30零條，用騙來買來，呀，你講𠊎講用咩，或者𠊎苦很苦，特別講30零條騙來買來啊，死都會上天無啊？而家我都無來好，也感謝你兩個女阿姐用，比你也用對付𠊎，𠊎乜無你辦法咯。也把人个做人咯，過一年都落毋知理哦，攏會恁樣，也希望伊是，會改騙人鐳，改人鐳樣啦。呀，毋會改人啦，或者，毋會驚伊基本上看人本定个，毋會驚，無騙人，𠊎總係對天對地，𠊎做出个事情，𠊎無幾把就好。 你講到尾，你講分麼儕聽，叫佢無騙人嘛？該你卻騙阿花姐哇？也買手環，也喊阿花姐買帶你來轉，又無帶哈，敢會騙哈？敢會騙哈？你講無騙？唉，𠊎毋曉講你。 呀，𠊎有目的，𠊎係人轉，命𠊎毋會帶佢轉，呀，𠊎感謝你多多。𠊎乜都有間弄搞基本，呀，你還毋分明𠊎，你个意思𠊎無做就中意分你。𠊎阿妹𠊎都毋會生，或者𠊎人都係樣做，呀，你係完全哦，完全𠊎都毋，呀，也無定呀。恁多人家知了，無事情呀，𠊎係人命𠊎毋會帶佢轉啊，呀，就講𠊎姊妹也有命𠊎有咋，就講啦。 這毋知講毋知講，𠊎真正服哦，聽到嘿。事實呢，聽到袂分哦，聽到真正阿花姐啊，真正个好心過頭。在講哦，今晡日，麼个都無啊。𠊎來都無看啊，你去笑呀。 禮拜六日都冇，禮拜六日應該係，我記得係，係咯。上個禮拜冇講啊嘛。 𠊎鎖咗間門啊！你等下先來，朋友，𠊎來自愛接受。阿媽鎖咗個門啊！ 今個禮拜六日都係。 鎖咗門啊！係咪鎖咗門啊？ 嗱，咁你問，佢問清楚佢啊。 佢就係我，佢就係禮拜六日唔嚟咯。上個禮拜冇嚟啊嘛。 間燈有冇熄咗啊？ 哎呀，肯定冇大力啦。 哈？你看𠊎來，𠊎先來轉啊，到去下一隻往去，無啊，屋下睡个，佢去个愛錢啥。啊，你自家聽下陳雲輝，所以你了，陳雲輝你人了，恁壞啊！阿花姐毋會借，毋會分你鐳啊，你就來講壞佢，無啊，自家人生啊，你到啥係曉像𠊎樣好啊？𠊎人了都毋係講哦啊，𠊎幫人啊，愛幫人家分鐳，𠊎係毋係話，朋友家𠊎看到人家分人拍殺，𠊎毋曉啊。自家人生毋好拍殺人啊，像該阿花姐人了算好咯，該你有啥毋想毋識，你有啥講分幾多條，就幾人去啊？哈，你還毋曉拜天拜地，跪天跪地，感謝阿花姐，還恁樣罵佢。今日還有人啊，這還來喊阿花姐轉印尼啊，都愛識佢恁樣啊，還有毋知阿花姐還有少你愛，你有啥嘛愛來？啊，你當面你有啥想吵會罵个來，點還念無，𠊎有啥還生氣哈？𠊎有啥毋識你啊，這還佢講幾多十條分你啊？係啊？還愛念到𠊎有啥名哇，還像𠊎有啥還欠到佢，又少佢鐳恁樣哇。日日食飽喺度念𠊎都啥名哇，你會笑你無念出來啊？哎，𠊎聽看了，你面生成到毛啊！你面落個不吞樣啊！你點係念𠊎名，買秒下兩秒下兩，你念𠊎到買？啊，你都啥騙啊？花姐你夾𠊎名啊？啊，𠊎吂掉晒，你算起來，你來念𠊎名喺度，使𠊎講𠊎買，講𠊎買。你也聽啊！你也聽啊，連你騙阿花姐鐳啊！你佮該玉妹兩儕講班親polisi啊，香港polisi佮印尼polisi啊！你先答𠊎名先，你聽。你答𠊎名做麼？你騙人个鐳，你答𠊎名做麼？你賣𠊎名做麼？𠊎問你。你好夠了啦！你都啥無先贏𠊎了？你都啥騙阿花姐鐳了？你無先答𠊎名了，𠊎有辦法答你名？𠊎問你。𠊎都毋識你都啥係人係鬼啊？哈？你恁敢哈，賣𠊎名聲騙阿花姐鐳，佢也倒轉還惡過𠊎哇？那你賣哦，你小青了，你小青早晨你敢講？你小青敢早晨你講敢，有人去尋你敢，你講喊𠊎佮阿花姐轉印尼敢，𠊎佮阿花姐轉印尼做麼啦？事實該鐳了，該香港既然轉印尼，借分你哈，你無本事寄來香港，你咪寄去分个姊妹咯，你佮佢借叫鐳搬轉去咯。該都簡單哇，做麼又講愛尋polisi，愛尋麼尋麼啦？係啊，借都還哇，借都還哇，係啊，借鐳還鐳哇，做麼會愛你，𠊎都啥要去，愛去polisi搣麼啦？啊？你借阿花姐鐳都還鐳哇，借鐳都還鐳哇，做麼又愛尋polisi，都愛尋个尋个尋明先啊？啊？佢講𠊎搣个真相啊，你做麼講印尼个polisi佮香港个polisi合作了啊？啊，你啊星期三廟下龍無好講了啊，點了啦，毋曉講話了哈，polisi上衙門捉𠊎了，你到底講了話呐？啊？你做麼講了話啊？啊，你愛聽甲你無小青？你係毋係首先惹𠊎？啊？係話花姐，等佢點啊花姐。花姐等幾點啊，花姐？啊，看見面就叫作凶，佢講啊。嘿嘿，𠊎會笑死聽到啊！這台灣，這台灣豬个咧，啊，香港人講啊，台灣蟹个咧。這台灣蟹愛搣香港蟹个啊，你恁強哈？屌若姆啊！這𠊎吂屌煞你，你來惹𠊎吼！啊，𠊎佮花姐相吵，關你兩儕麼事，關你阿青麼事，玉妹欸！你，𠊎佮花姐相吵，關你兩儕麼事啊？啊，今下分𠊎倒轉講你，你又講𠊎講你，恁強，你無識惹𠊎會惹你？你豬掰害哦，你豬掰真正害欸！你這豬掰害，台灣豬个了，害到會死，害到頂忒啊你啊，台灣豬啊！啊，印尼蟹，印尼豬賣去台灣鄉死人啊！若姆啊吼！ 有在講哦，今晡日，麼个都無啊。𠊎來都無看啊，你去笑呀。 講啊，花姐麼事呐？哈，你麼个都無，你來都無好看，敢講啊，花姐麼事呐？欸，你佮花姐講嘛，你佮若姆講咯，陳雲輝，佮若姐講，佮若老妹講，佮若屋下人講哦，你佮花姐講做麼个呐？啊，講到尾你就喊啊花姐分你鐳啊？ 你有tolong𠊎啊，你tolong𠊎啊，你今日你寄分𠊎好無啊？ 啊，你喊啊花姐，你tolong𠊎啊，你tolong𠊎，你今日寄分𠊎好無啊？啊？點解你喊人家寄鐳還恁重啊？𠊎問你啊，佢講你愛tolong𠊎啊，好無？叫你愛tolong𠊎好無？今日就愛寄分𠊎啊！啊，你曉得阿花姐鐳香港係真正个該念个啊！阿花姐做到大漢搭細漢啊，你知麼个叫大漢搭細漢啊？若姆，你都毋會做事，你日屋下度吼，行來行去，該到時佢又去食飯，該行來行去又講去尋鬼，啊，行來行去到時佢又去食飯。Tapi你喊阿花姐寄鐳你看下，啊，該又講你無底部阿花姐鐳，啊，你講欲恁凶啊，佮人討鐳都呢呢呢呢吼。你陳雲輝，你，𠊎毋係講愛罵你，陳雲輝，因為你做人毋對啊。你啊，你講麼？你看啊，你幾過分，𠊎問你，陳雲輝，你幾過分，𠊎問你啊。你看你啊，你講麼會過分啊，陳雲輝？啊，你好可以無啊？自家求人，求人求你過忒，你講會恁凶啊？啊，你自家看你講个會話，陳雲輝。啊，不要。那。 你毋好這類个表情啊，咩啊？你亂講話啊！這人你自己啦。啊，你，我這一個人，只要你毋好這類个表情啊，咩啊？你亂講話啊！這你，你不啊？你咩知啊？你我這一個人，只要你毋好這類个表情啊，咩啊？你亂講話啊！ 那。佢講會恁清楚係啊？佢啊，你這也會唱差呢，𠊎開分你聽，𠊎看𠊎笑會昏忒咯，朋友講。佢就是佢無鐳愛食飯啊，恁痛苦啊。啊？你佮花姐講，你無鐳愛食飯，恁痛苦。啊，你會笑你無？真真𠊎會笑你死聽到去。佢講佢就是恁飢話，無鐳好食飯啊。 你个老娘到𠊎還就還當个等到過年，自家無鐳好食飯啊，就點點啊，佢哈。 你無鐳好食飯。朋友講真好笑啊，真好笑，講叫佢無鐳好食飯啊，還點點啊。啊，叫佢無鐳好食飯，還點點啊。該你自家毋會做事，你係愛做工啊，你也先有鐳好食飯啊。喊人家分你鐳還惡死當當去啊，你看下。佢講佢無鐳好食飯，還點點啊，該意思哇。係啊。那你翻聽了朋友家真情好笑，你聽到哈？ 你就想講，你都基本來有花姐，連有人愛來花姐，哎喲，可以死啊，花姐。 佢講有人去佢个話，喊花姐寄鐳分佢買梳化，買梳化，朋友家，講頭先𠊎影出分你看呢，該梳化，講喊阿花姐tolong寄分佢話，有人去佢个話，有人去佢个就愛買梳化了話哈。該，你聽佢講了買再買，𠊎問你，有人去佢个愛買梳化去。啊，不要，𠊎看下該梳化未啊？買呢梳化，𠊎看下先。𠊎有分過來無？愛買梳化哇，喊阿花姐寄20條分佢哇，有人去佢个哇。啊，你嘛愛大人嘛啦，買你個梳化啦。佢喊阿花姐寄，tolong寄鐳分佢啊，愛買呢梳化哇啦啊，朋友家，喊阿花姐寄鐳分佢買呢梳化哇。啊，叫有日愛去佢个話，愛買梳化話，喊阿花姐多兩支鐳分佢話，咦，多兩支分佢哦。啊，你寄分𠊎哦，𠊎愛買屋啊，今下，陳雲輝。 你多兩支分𠊎哦，花姐。連有人愛來，花姐，哎喲，害死啊，花姐。 有日愛去佢个話，多兩支鐳分佢買梳化話。 哎呀，有壞个這。還有你就講个，有你相信个，𠊎來壞係啦，這，你知無？ 而家， 多兩个下，你就會壞个這。 而家有多个來壞係咯，你看噶，該阿拉山會多个，該阿花姐頭鐳，毋係東到西，毋係西到南，毋係南到北，毋係搖到東。哈，你又買梳化，該又吊頸死，該又拆你身體，該又講你來愛轉巴生轉印尼，該又講又愛講你來發病，麼个都關阿花姐事哇。啊，你樣樣都關花姐事哇，花姐你來啥先𠊎問你啊，你知小禮無𠊎問你啊。啊，該下本來分人罵你又講你無地步啊，花姐你這毋係地步係咪啦？你毋係騙出地步係咪啊？你來發病又會關阿花姐事，又喊花姐寄鐳。啊，你來巴生轉山狗樣過年佮你團圓，又愛喊花姐寄鐳。啊，你屋下有人客來，你屋無梳化好坐，又喊阿花姐寄鐳。啊，過來你無飯好食，無鐳好買飯食，又喊阿花姐寄鐳。啊，該又講人家講壞嘢，你屋底車車啊，陳雲輝兩班講壞嘢啊問。 哎呀，有壞个這。還有你就講个，有你相信个，𠊎來壞係啦這，你知無？還有多兩个下，你就會壞个這。 又講佢來壞係咯，人啊，又愛寄鐳分佢哇。 我這毋會哇，我這毋會哇。像原諒啊，像多多原諒啊，毋會哇。𠊎辭忒了，我這𠊎毋會同你爭吵，𠊎就無辭忒了，𠊎真求你，𠊎做手樣用个痛苦樣，毋會了，呀，對你就啦。 你痛苦毋痛苦，該你也想死啊吼。你該你也想死，你佮人講無用哦。 你無看𠊎無吹過个，𠊎毋係講相信你啫，𠊎毋係利用你有得啦。 根本啊，花姐毋會吹過佢咩，無飯好食啊，可以。 阿妹啊，𠊎乜就寄分你頭沙糖咯，啊，寄一滴咯，係無啦？啊，這係佢喊，係喊𠊎多兩支，也係个，𠊎係𠊎家己講多兩支啊，樣講啊。啊，𠊎就分你頭沙滴哇，係無啦？你兜人啊，Tampalak啊，啊，玉妹啊，通通上都係講𠊎會的，潘秋雅你來啊。係咯啦，潘秋雅你來啊，像Tampalak講𠊎會啊，毋驚一句會啊，佢無講到啊，全部都係忘不𠊎啊。啊，你兜啥物會知了啊？啊，你下妹，啊，𠊎也有寄分家己，啊，買分家己去知了，你兜啥，毋係講到啊，聰明个人了，聽你家己生樣人啊，就曉知了啊，係無啦？啊，係麼人salah，麼人錯，啊，你下妹乜就曉知咯，𠊎就寄分你看咯。𠊎毋會寄鐳分佢，佢講𠊎吊頸啊，你看啊。該傻个對話个，啊，叫佢坐吊頸吊忒佢啊。 那，阿花姐人兩班會煩个，問你朋友家，吹過片啊，佢用甲你有啥毋相信？係啊，你阿花姐識你又毋相同，其實毋識自家都啥話，吹過片，𠊎都還毋識佢啊，𠊎都還毋識阿花姐啊。算佢有咯，你有啥甲佢借鐳講白條，講白條，還佢借分你啊？啊，還恁樣啊，今下還講啊，拿發polisi，喊阿花姐轉印尼了啊，你會識到佢啊？該意思買了，該意思今下佢還來逼阿花姐分鐳啊，今下佢看阿花姐撥金撥啊，多金出來啊，你了。你班人了講到尾了還來勒索阿花姐啊？你班人還來勒索花姐，你了，佢因為佢看阿花姐撥錢多金出來，今下金跟錢高價。了，你班人了，你看佢點點恁樣倒去倒轉來問阿花姐了，其實毋係愛講麼个了，因為佢看阿花姐上次撥恁多金啊，今下金錢有價，你了，其實愛攄到兩班个還愛挖阿花姐鐳，你了，你班人啊，你看佢倒去倒轉來念𠊎名，念阿花姐名，該都叫無理由啊。啊，𠊎你念𠊎名還講毋應該，你兜儕佮阿花姐借鐳還答無𠊎，𠊎吂吊殺你算起來，你還跌去跌轉來念，廟下龍，廟下龍，你念𠊎到麼小，𠊎問你。啊，𠊎乜講啊，你兜儕佮花姐借鐳咧，你毋會答𠊎名，𠊎無資格出來，企出來罵你啊。因為你先有答無𠊎名，𠊎先企出來罵你。今下到啊，轉來佢講問𠊎敢轉印尼無啊？佢个意思愛拿撥𠊎个話。啊，你拿撥𠊎麼，𠊎吂拿撥你夠死啊！你答𠊎名騙人啊，你答𠊎名啊！啊，係咪你意思你同𠊎有數，𠊎無同𠊎有數，你調轉來講啊？係啊，調轉到尾來嚇人啊！你會笑無用，大家聽到了未？ 你个心啊鬼啊，係啊？ 𠊎講𠊎娘，佢話尋个嘛。 哎呀，用个這个。係啦，哦，𠊎也在2009年哦，無時間𠊎會真大聲些些，你看，你看，為什麼打出來个？ 佢小人類啦，又喊阿花姐tolong佢，無又會電腦生事哇，你電腦買生事，跟你愛生事係無啦？你講阿花姐同買聽，嘛，該佢都佮花姐講啊，佢借人个鐳啊，了借到無還啊，該人愛尋佢還鐳了，佢又佮花姐講啊，又喊阿花姐tolong佢哇。啊，你聽哦。 這個你滿足佢分𠊎tolong个，這個。 啊，佢講喊阿花姐毋好恁少寄分佢，喊阿花姐今下寄分佢哦嘛，tolong佢快快啲寄哦啊。 這個你滿足佢分𠊎tolong个，這個。這𠊎無事了，這𠊎半年了，真想嚴重啊。呀，嘛無歇了，無歇了，無多想啊，這。呀，𠊎來也毋知，反正安排日頭，安排佢轉，𠊎都毋知啊，這。 佢無好食，驚來轉轉印尼，關阿花姐麼事呢？啊，你陳雲輝，你無鐳好食買飯食。係啊，你來轉轉山个樣，關花姐麼个事呢？你佮花姐講麼？你又佮花姐無親戚啊？花姐又毋知你係神係鬼係人啊？你佮佢講麼个呢？ 老實講，你聽，𠊎今日無，𠊎真正𠊎會做件事啊，這，呀，很多年了，這。 啊，佢講阿花姐毋會寄分佢鐳，佢吊頸死哇。該又講你無地步阿花姐鐳，陳雲輝其實𠊎係毋係想愛講你，還無你太過分啊。了，你太過分啊，陳雲輝，像該班人還喊阿花姐，𠊎毋知佢喊花姐做麼个喎。啊，像該阿青啦，佢講𠊎立个身上，𠊎立你身上了嘛，你先你惹𠊎先阿青。了，你講印尼个polisi佮香港个polisi合作啊，你佮該玉妹兩儕惹𠊎先啊。了，你兩儕騙阿花姐鐳了，你都帶𠊎名啊。了，同埋你喊袁道林使𠊎扛烏白啊。了，係你先惹𠊎，係𠊎先惹你，𠊎想問好朋友間，毋好再大錢來度，擘大來錢來度使啊。了，愛𠊎使你都對，你使𠊎麼，使𠊎麼，使𠊎麼个啦。袂恁生氣个，人家講好吵不分啊，你這班人真正好吵不分啊。哈？愛𠊎使你又對，你使𠊎毋對啊？你學是非，你佢毋會講啊，佢學，幾擺面啊，佢佮啊，親啊，該啥講是非，佢毋會講啊。你幾擺面學是非，人學把花姐聽哦，講殺佢啊，花姐，你敢敢上啊，粒殺佢花姐，佢講啊，花姐，你敢敢殺來上啊，粒殺个廟下了，殺个狗馬了，佢講啊，啊，佢毋會講啊。你阿姆知吼，𠊎分佢幾十條啊，人家講95搭8，分佢40條咧，倒轉去喊阿花姐殺𠊎啊。今下佢想啊，花姐，你毋知看𠊎咧，無咧花姐咧，你咧毋好再分鐳啊，啊，該啥阿青啊，你無分佢嚇到啊，花姐。你無再寄鐳分該阿青，佮麼个，佮電子股啊，你佢兩儕今下咧，佢會逼你分佢鐳啊。你對咗幾擺無分佢啊，花姐。哈？你阿青，你恁敢講𠊎搣你身上？該意思愛等𠊎轉印尼話，你愛識𠊎係麼青？你無先講𠊎，𠊎仰般搣搣你身上啊？想問下。你阿青，你無先講𠊎啊，𠊎仰般搣搣你上啊？你係毋係講阿花姐講話，印尼个polisi佮香港个polisi合作，作𠊎啊？有啊，你有講你幾擺啊？你有先惹𠊎啊？啊？你有先惹𠊎無啊？你恁敢講，麼个，佢講𠊎搣佢身上啊，搣佢打通个上啊，你知啊？你阿姆啊，𠊎毋敢立你短褲添啊，而家啊，你看𠊎阿妹，你身上阿妹啊？你身上阿妹尋落來先。你啊，講好，你先搣𠊎啊，你先講𠊎啊，你愛佮𠊎道歉啊？哈？你阿青愛佮𠊎道歉啊？你拿𠊎名騙阿花姐鐳啊？啊，你毋去講𠊎搣佢身上啊？阿妹啊，身上。你𠊎搣你身上，你做麼个拿𠊎名啊？你个拿𠊎名來討，借花姐鐳啊？啊？你看這青這脫褲了，這脫褲，又看到脫褲了。脫褲啊，langsung脫來立你啊！啊，這你看到無這？青你望這脫褲了，這脫褲來立你啊，這青，脫短褲立你啊，這身上啊！納你啊啦，納你短褲啊啦。麼儕喊你拿𠊎名啊，借花姐來，𠊎問你。拿短褲納你啊啦。你看到啊，拿短褲納你啊啦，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 這𠊎烏白个啲啊啦。有皮哦，𠊎烏白个掃尾哦，青啦，納你短褲啊啦。呀，𠊎袂驚你，你莫拿𠊎名啊驚你，短褲納你啊。做咩啊你？起身啊，會不會熱水啊？啊，是要去照顧。納你短褲啊，你拿𠊎名騙阿花姐鐳啊，大電姐，你打通，𠊎會驚你，無人多納你短褲啊。大家名騙人个鐳還惡死哦吼！啊，佢講話，啊，花姐愛，喊啊花姐，喊啊，啊，請無辦，無辦啊，花姐鐳話。該毋係講都無好辦啊，朋友家，盡多人講啊，花姐鐳啊，請姐个鐳無好辦啊。該你講啦，今下這佢還想到，兩班个解啊，花姐鐳啊。佢還面臨心事啊，這愛兩班解啊，花姐鐳啊，佢想愛解佢嘛，愛付佢金嘛。今下阿青想愛來香港付啊，花姐金嘛。該金該愛來香港付。你這佢想摎等這兩班來香港付啊，花姐金嘛。佢有鐳好辦啊，花姐，這青啊青。喂，青啊，你有看了吧啦？你个身上分𠊎納短褲啊？當晚𠊎會納你短褲，因為你佮阿花姐借鐳咧，你下下帶𠊎名，你講香港个polisi佮印尼个polisi合作啊？啊，愛捉𠊎，愛捉，愛調𠊎老公去差館个話，你有講這擺啊？啊，你係講你無仰講个啊？你無帶𠊎名个，你根本一日身上毋會分人納短褲啊！納短褲啊，你看啊，啊，你帶你帶上角啊！了不起啊！你無做啥啦，你會分𠊎納短褲？你賣𠊎名聲啊！𠊎應該吊你妹啊，青！你妹知啊！你拿𠊎名啊騙阿花姐鐳啊！你講香港个polisi佮印尼个polisi啊，這合作啊，有無？有無？有人啊？呀？你騙阿花姐鐳，你仰般好帶𠊎名啊？問你？你帶𠊎名分𠊎問你，你還來講恁多吼，恁多嘴歪講就講講笑哈。你騙人啊，鐳你帶𠊎名啊！是啊，朋友講𠊎禁了無去，𠊎禁了無朋友。位朋友講𠊎今日無去，𠊎毋閒來煮飯咯。煮飯咯，𠊎來自轉咯，韶早還來讀書。啊，下輪你兜儕了，毋會分人搭到你名，毋會分人講了。你兜儕騙人个鐳了，毋好帶𠊎名啊！啊，又喊个人到臨死𠊎扛烏白个話。你係麼儕先破壞麼儕？啊，你就毋會分人講你了，你就無講人嘛。你知哦，你喊人到臨死𠊎扛烏白，你玉妹呀，你分鐳个人到臨死𠊎扛烏白，該你講講你小禮𠊎。當尾今日倒轉分人小禮，你會知小禮哈？毋係就係，自家齊齊都有阿妹樣个了，就無搣人先話。了，你搣人愛分人搣啊了，搣人了，毋好哈哈笑啊。今日倒轉分人搣你知頭無呐？啊，你喊个人到臨，你分鐳人到臨嘛，了，你三儕人分啊六條啊，分鐳人到臨嘛。哈，喊啊，花姐寄鐳還來警告你了，花姐你寄鐳係警告𠊎的啊，佢講啊。佢話佢佮阿花姐恁好，恁friend，恁friend哦，愛警告佢哦，阿花姐寄鐳愛問過佢哦。啊，佢常常佮阿花姐佢毋知哪儕話。啊，阿花姐你寄鐳係愛警告𠊎的啊。啊，今日你分阿花姐配合誰个面啊，警告你。哈？阿花姐你寄鐳係愛警告𠊎的啊，愛𠊎講好佢就好佢的啊，佢講啊。愛阿得阿花姐幾時寄鐳了嘛？啊，你也幾擺面哦，幾擺害啊？啊！你講搣人了都哈哈笑啊！啊，人到臨死𠊎扛烏白，你會笑死忒咯，溫莎吼！台灣溫莎笑哈哈滾吼！啊，你破壞𠊎，你都笑哈哈滾，你恁強！啊！你拿鐳來搣𠊎啊，咧你最大罪啊！𠊎佮你講，𠊎講你，𠊎還用𠊎嘴啊！你買鐳，買人个嘴來搣，使𠊎啊，咧你最大罪啊！你弄到你台灣溫莎恁強恁會啊！啊，你說你台灣溫莎恁強恁會啊，哈？你話到你嘴恁大恁惡啊！啊，你幾擺面你無照鏡啊，你普通話面啊，你了你都無照鏡你面啊，了幾歲人啊你啊！了壞心肝啊！𠊎佮阿花姐相吵，關你阿青佮阿玉妹麼个事啊？做麼你會恁痛啊？你會教訓𠊎啊？拿鐳來搣𠊎啊？你喊个人到臨死𠊎扛烏白个話，𠊎喊人死你扛烏白了，你會了辦？哎呀，你就係，你想你毋會分人講，你識無先講人嘛？你也講个，人分人講到真，你會恁痛，你會恁知痛？電子嘛欸。講𠊎發狂了啊，該路行了啊，你來到香港，你分𠊎啪啪打你啊！你講𠊎有狂死，發狂間，𠊎打你𠊎無罪啊！你講啊，你講𠊎發狂啊！你啪啪分𠊎打你無罪啊！𠊎佮你講，因為你講𠊎發狂啊，該無該聲啊，六起手啊！了你先講壞𠊎啊！你知啊，你阿花姐面前講𠊎神經發狂啊！了講𠊎曉去毋曉轉了啊！了係你破壞𠊎先無？啊，𠊎佮你都毋識相遇，係無呐？又毋識見面吼，電話都毋識佮你通過，你會知𠊎發狂？啊，你當面樣講壞人啊，𠊎問你啦。係毋係你幾擺先害啊，先惹啊，惹人啊？啊，像你這東西啊，你騙阿花姐鐳啊，你帶𠊎名啊，講印尼个police佮香港个合作个捉𠊎落案件了啊。當面根本就會分人立斷苦，就因為你這無selamat了，你搣𠊎了，你先會分𠊎立斷苦。你啊，你像你毋會分人立過，就當初這你愛想清楚啊，𠊎好搞無啊，𠊎人好搞个人無啊。你啊，你想𠊎人搞毋得，你就無哪搞啊，你了。你騙阿花姐鐳啊，你來到香港啊，請𠊎佮你講啊，了𠊎將該成件事了，𠊎佮該差人講啊，看你有罪𠊎有罪啊，你騙人个鐳騙到香港阿姐鐳啊，你還賣香港警察个名聲啊！了你還恁敢講大話，喊𠊎問𠊎敢轉印尼無lapor𠊎了，𠊎lapor你乜知啊！𠊎本旦𠊎佮你這班人都毋相識啊！哈，係毋係你先惹𠊎先𠊎會搣你啊？佢若倒轉佢lapor𠊎，阿花姐鐳你借幾多萬係佢啦，𠊎都話你強啦。了，𠊎廟下龍啊，你還佮𠊎道歉添啊，你無摎𠊎立你斷苦，毋使道歉啊。因為你做初一，𠊎做15啊。了，你也無分人屌。呸，毋會笑你欸。